হরে কৃষ্ণা, রাধে রাধে। হাবির শ্রীচরণে কোটি কোটি ভক্তি কাত করিয়া কথাহান দুহান মাতানিত আইলু। গিরিগিথানি, মি মহাসভা বিরোধীগো নাগই, কারণ মহাসভাহান সমাজর সভা। মহাসভার বানান পদ্ধতিহানর বিরোধীগো মি। কিয়াকা বুললে, মহাসভার বানান পদ্ধতি যেহান করেসি উহান আমার ভাষাতত্ত্ব বিরোধীহান। ভাষাতত্ত্ব বিরোধী সিদ্ধান্ত আহানর বিরোধিতা করানি উহান মি গবেষক আগো হিসাবে, সংস্কৃত পণ্ডিত আগো হিসাবে, ব্যাকরণ হারপাউরি মানু আগো হিসাবে, উহান বিরোধিতা করানি উহান মোর বিদ্যাহানর সম্মানহান। মি যদি লেরিক না তামকরেসু মানু আগো ইলুইস্তে, মি আতর তালি দিয়া মহাসভার বানান পদ্ধতিহান ইয়া করলুইস। যেহেতু মি গবেষক আগো, সংস্কৃত ভাষার এমএ পাস আগো, এবং মোর বিদ্যাহানে মি পাণিনি ব্যাকরণ পাকরেসুগো, মুগ্ধবোধ ব্যাকরণ পাকরেসুগো, এবং ব্যাকরণর গজে মি চর্চা করেসুগো। সমাজর ইতিহাস, সমাজর বিভিন্ন ব্যাপারে মোর স্টাডি আহান আছে। ঔ স্টাডি উহানত মি মহাসভার গবেষণা না করতারা মানু কতগই দেশি সিদ্ধান্ত মি কিসাদে ইয়া করতুম। যত অনুযা যত ডাঙরগো ইলু, তাতে গবেষকগো নাগই নাই। বিএসসি পাস মানু আগো, তা গবেষকগো নাগই। অতএব যে কি সভাহানার সভাপতিগই গবেষকগো নাগই। এবং উপেই যে সভাহানাত যেতা বহেসিতা অধ্যাপক অইতে পারে, গবেষকতে নাগই নাই। গতিকে ঔ সিদ্ধান্ত উহান যেহান কার বিরুদ্ধে করেসিহান? ডক্টর কালীপ্রসাদ ওঝার বিরুদ্ধে। ডক্টর কালীপ্রসাদ ও কুংগো? ও গবেষক আগো, আন্তর্জাতিক স্তরর গবেষক আগো। গবেষক আগো বুলতে মানসও গবেষকগো, প্রভাতও গবেষকগো। ডক্টর কালীপ্রসাদ ভাষার গজে, এ ল্যাঙ্গুয়েজ এহানর গজে গবেষণা করেসে গিরক আগো। ও আন্তর্জাতিক মানরগো, বিশ্ববিদ্যালয়ত ও লেরিক পাকরতারাগো। ও গিরক উগর বানান এহান, গীতিস্বামীও মানেসেহান, জগৎমোহন ওঝাও মানেসেহান, সমগ্র সমাজর তনুবাবু গাছিও বুলিক, কৃষ্ণকুমার গাছিও বুলিক, মহেন্দ্র গাছিও বুলিক, হাব্বিয়ে মানেসিহান নাই। 1968-এ কালীপ্রসাদ ওঝা পিএইচডি পানার আগে আমার মানু যে বানানহান ইকরেসিলা, ও বানান উহানই কালীপ্রসাদর বানানহান। কালীপ্রসাদরে না করানি মানে গীতিস্বামীরে না করানিহান। কালীপ্রসাদরে না করানি মানে সমাজর পূর্বপুরুষ না করানিহান। 1932 ইংরেজিত মহাসভা, যদিও হান আমার অপা অপারহান বুলিয়ার, আমার অপা অপাই ক্রিয়া দন্ত্য স লেখেহিলা থাং। না আমার অপা অপাই বানানর কলি করেহিলা থাং। আমার অপা অপাই যে বানানহান ইকরিয়া আহেসি, যেদিনেত্ত ভাষাহান লিখন সেনা গিরকে, আদি কবি লিখন সেনা গিরকে যেদিন ইকরেসে দিন উহান, যে বানানহানল ইকরেসে। গীতিস্বামীয়ে যেদিন জাগরণ করল দিন উহান, যে বানানহানল জাগরণ করেসে। এহানার গসানাত ডক্টর কালীপ্রসাদ ওঝাই ডক্টরেট ডিগ্রি করিয়া হুকাং হাকাং বিশ্ববিদ্যালয়ত্ত নাগই। আসাম, ইন্ডিয়ার মাঝে টপ বিশ্ববিদ্যালয়গো, যেগো যাদবপুর ইউনিভার্সিটি, যেগো ভর্তি অনার যোগ্যতাও অনতে কত জবরদস্ত। ওহানাত্ত ডক্টরেট ডিগ্রি পাসে। এবং যে ডক্টরেট ডিগ্রি আনার জীবিত অবস্থায় এশিয়া লিঙ্গুইস্টিক সোসাইটির চেয়ারম্যানগো ডক্টর সুনীতি কুমার চ্যাটার্জি গাছি, যেহানার গসানা রিকমেন্ড করিয়া গেসিগা। আসামর ভাষাতত্ত্ববিদ বাণীকান্ত কাকতি গাছি, যেহানার গসানা রিকমেন্ড করিয়া গেসিগা। ওহানরে না করিয়ার বুলিয়া মহাসভার কতগই সিদ্ধান্ত দেনা, ওহানরে না করানি হান কি মহাসভারে না করানি হান? ওহানরে না করানি হান শিক্ষাবিদ আগর দায়িত্ব হান। ওহানর মাঝে ডক্টর কৃষ্ণদাস শাস্ত্রী, যেগো মহাসভার এবাকাও একনিষ্ঠ কর্মীগো। গবেষক হিসাবে ডক্টর কৃষ্ণদাস শাস্ত্রী যদি দন্ত্য স বানানে না করের, কালীপ্রসাদর থিওরি ইয়া করের, তে উগরও মহাসভা বিরোধীগো বুলিয়া মহাসভাত্ত নিকালা দেইবে নাই। চন্দ্রকান্ত সিংহ নুয়ালা মণিপুরী ইতিহাসে হাবিত্ত যদি লেরিকর কন্ট্রিবিউশন নিয়াম করিয়া থাইলে তে নুয়ালার চন্দ্রকান্ত গিরক। তা তে মহাসভার উপদেষ্টাগ নাই। উদরে তারও মাতবে নাই মহাসভা বিরোধীগ বুলিয়া। মানসরে যদি দন্ত্য স বানান না করুরি বুলিয়া যদি মহাসভা বিরোধী অইয়া থাউরি, তে চন্দ্রকান্ত সিংহ, মোর বুড়াবা, নুয়ালার প্রতিষ্ঠাপক, তা তে কিসাদে মহাসভার মানু অইতা? তার বিচার উহানা, তার জ্ঞান উহানা, তা নিজেও সংস্কৃতল গ্র্যাজুয়েশন করেছে মানু। তা কি দন্ত্য স বানান কিরিয়ান লেখতই থাং? তার ভবিষ্যৎ আহান নেইগ। দন্ত্য স বানান কিরিয়া যেতা লেখতারা, এতা যে অদূর ভবিষ্যতে কলঙ্কিত ইতিহাস আহানর মানু ইতা নাই। আমি তে কলঙ্ক থইয়া যানা না মনেয়ার নাই। কবি ব্রজেন্দ্র গিরক হাবির লগে সমান অইয়া চলিলগ। তাও দন্ত্য স নাই করল বুলিয়া তারও মহাসভার বিরোধী গ্রহণ করে দিলা। যেতা যেতা হবা হবা কবিতা লেখলে উগো মহাসভা বিরোধীগ। ভাষাতত্ত্বর হবা য়ারি দিলে উগো মহাসভা। অইতে অইতে কার্তিক সেনা নির্বাচনে ভোলা সিংহ গিরকে কমেন্ট আহানাত লাতেছেতা, কার্তিক সেনা জিংলে মহাসভার তো অসুবিধা অইতই। কিয়া? বুলে কার্তিক সেনার মেইন মানু যেগো প্রচার করের উগো মানস সিংহ মহাসভা বিরোধী। এতা কি জাতি য়ারি? সাহিত্য সভা অইলে কিতা কার্তিকরে ভোট দেনা না করে থাং? এহান কিতা মহাসভায় টিকিট দেসিগ কার্তিকরে? না কংগ্রেস এহান মহাসভারহান, না সাহিত্য সভারহান? এসাদে হুরকাং য়ারি নির্বাচনর পরে বানান বিষয়ক য়ারিল এসাদে হুরকাং কমেন্ট করতারা তাই কিসাদে কর্পাস ফান্ডর উপাল সাহিত্যহান জিংতা করতাঙাই বুলে ওয়াই না। হানা বিষ্ণুপ্রিয়া মণিপুরী বানান পদ্ধতি, কিতা বিষ্ণুপ্রিয়া মণিপুরী বানান পদ্ধতি? এতা য়ারিল তুমি ইউনিভার্সিটি লিঙ্গুইস্টিক প্রফেসরর মুঙে উবাইতারাই এতা। এহান কিতা মাসুঘাটর মিটিংহান থাং, ভাষাতত্ত্বর বিষয় এহান? এহান মিটিংল সমাধান করতারাহান, না এতা জ্ঞানল সমাধান করতারাহান? ভারতীয় দর্শন আমি পাকরেসি মানু। রামানুজাচার্যরে বল্লভাচার্যই খণ্ডন করের। বল্লভাচার্যরে আনন্দ তীর্থই খণ্ডন করের। এসাদে খণ্ডন করে করে আজি চৈতন্যদেবে অচিন্ত্য ভেদাভেদ বাতাল্ল, বৈষ্ণব দর্শন। এরা, আমি তো ভারতীয় মানু নাই, আমি মৌলবাদী নারই নাই। বেদর মন্ত্র এতারে সেকুলার রাইমস বুলতারা তা, নিরপেক্ষ। বেদর রাইমস যেতা, মন্ত্র তা হাবিরকা সমান। উসাদে ভাষাহানও হাবিরকা সমানহান। এহান কমিটি করিয়া, মিটিং করিয়া বানান লেপ করতারাহান নাগই ভাষা। বিষ্ণুপ্রিয়া মণিপুরী ভাষা বুলিয়া, বানান পদ্ধতি বুলিয়া কোনোতা আহে থাং পৃথিবী? মিতে না দেহেসু। এ অদ্ভুত য়ারি এতা তুমি ইউনিভার্সিটি প্রফেসরর মুঙে, ইউনিভার্সিটি গবেষকর মুঙে তুমি এতালো উবাইতাঙাই বুলিয়া সালস। গবেষণা নেয়সিল সময় 75-এ উবাকাতে কালীপ্রসাদ ওজা আখুলা ডক্টরেট ডিগ্রিও নাই। ও সময় গবেষক নেয়সিলা সময় উহানাত যে সিদ্ধান্তহান দেসি উহান এবাকা গাঙে গাঙে লেখিয়ে লেখিয়ে গবেষক নুকুল্লা। এ গবেষক এতা কতগ বায়াস অইলা, বাপকর কারণে, মামাকর কারণে বুলিয়া কতগ দন্ত্য স কিরিয়া লেখতে পারে নাই। বৃহত্তর গবেষক এতা উহান ইয়া করতেই নাই। উহান কি জাতি য়ারিহান? আমার ভাষাহান আর্য ভাষাহান, সংস্কৃত ধারনালার ভাষাহান। আসে বানান এহান, উৎপত্তিহান, রবীন্দ্রনাথ ঠাকুরে আসে বানানহান দন্ত্য স না দেসে, বাণীকান্ত কাকতিও না দেসে, সুনীতি কুমারেও না দেসে, চৈতন্য মহাপ্রভুও না দেসে। হঠাৎ আসে বানানহান দন্ত্য স দেই বুললে। এহান কিতা তদ্ভব বুলিয়া আকতা নেই। আমি এলপি স্কুলে, হাই স্কুলে আমি হায়ার সেকেন্ডারিত তৎসম, তদ্ভব, অর্ধ তৎসম, অর্ধ তদ্ভব, ব্যাকরণ পাকরলাং এতা হাব্বি দইয়া বেলাইতা। শব্দর ব্যুৎপত্তি ছাড়া কি ব্যাকরণ অর্ঘ? সংস্কৃত ব্যাকরণ তা যেতা আমি ব্যুৎপত্তি নিকালিয়ার। করোতি, কৃ যোগ লটতি করোতি। উহান ব্যুৎপত্তিহান নাই। উসাদে আসে, আসে বানান এহান আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে আলাদা ব্যুৎপত্তি আহান দে হইতি থাক। বাংলার ব্যুৎপত্তিহান যেসাদে ইয়া অস ধাতুত্ত আসে হঙসে, অসমীয়াত অস ধাতুত্ত আসে হঙসে। উসাদে আমারতাও অস ধাতুত্ত আসে অইতইতা নাই। বিষ্ণুপ্রিয়া মণিপুরীরকা বুলিয়া আলাদা ব্যুৎপত্তি নিকালতেইগো। ঔহান ব্যাকরণ ভাষাতত্ত্ববিদে ঔহান য়াকরতাইতা। লিঙ্গুইস্টিক প্রফেসরে পইলাই ধরতাই। আপোনালোকে বিষ্ণুপ্ৰিয়া মণিপুৰীৰ আসে বানানটো দন্ত্য স দি আছে, সেইটো ব্যুৎপত্তি ডেৰাইভেশন কৰক। ব্যুৎপত্তি ডেৰাইভেশন করতে বাঙালি এক্সপার্ট, যে বাংলা ভাষার এক্সপার্ট উতা তো আসে গতে ডেরাইভেশন ঔহান 1 যোগ 1 is equal to Bishnupriya মণিপুরীলা 3 অইতইতা। বাংলাত আসে দন্ত্য স নাত্তারা, অসমীয়াও আসে দন্ত্য স নাত্তারা, বিষ্ণুপ্রিয়া মণিপুরীও আসে দন্ত্য স নাদানি নাই। এহান ব্যুৎপত্তির ম্যাটারহান নাই। তৎসম তদ্ভব, তদ্ভব অর্থ কিতা? তৎ অর্থ সংস্কৃত, ভব অর্থ বিষ্ণুপ্রিয়া মণিপুরী। সংস্কৃতেত্ত বিষ্ণুপ্রিয়া মণিপুরী হঙসেতা। আসে বানান এগো বিষ্ণুপ্রিয়া মণিপুরী বানানগো থাং? আসে বানান এগো সংস্কৃত বানানগো। এগো তদ্ভব হেতা। তৎসম মানে কৃষ্ণ, রাধা, উতা তৎসম। ভারত, ভারতবর্ষ। ঔ তি আলাদা করে বিষ্ণুপ্রিয়া মণিপুরী বানান বুলিয়া ভারতবর্ষ উচ্চারণহান হুকাং ব করিয়ার বুলিয়া হুকাং ব দিতেই থাক। উতা তৎসম, তৎসম উতা বদলা নারতারা। কোনো কোনোগই প্রভু বানানে প্রভু লেখতারা। এ সম্পূর্ণ অন্যায়। তুমি ব্যাকরণ পাকরস হাইয়া, নিরুক্ত তে না পাকরস নাই। আমি তে নিরুক্ত পাকরইতে নাই। বেদ এহানর ছয়গ অঙ্গ কিতা কিতা? শিক্ষা, কল্প, ব্যাকরণ, নিরুক্ত, ছন্দ, জ্যোতিষ। সংস্কৃত ব্যাকরণ না পাকরলে সংস্কৃত ভাষাত্ত সৃষ্টি অসে বিষ্ণুপ্রিয়া মণিপুরী ভাষার য়ারিতে কিসাদে হারপেইতারাইতা? আগে সংস্কৃত জ্ঞান অর্জন করো, তারপরে গিয়া বিষ্ণুপ্রিয়া মণিপুরী সম্বন্ধে হারপেইতে। বিষ্ণুপ্রিয়া মণিপুরী কালচার এহান হারপেইতে গেলেগা হিন্দু কালচারহান হারপানি লাগতই। যেগই ভাগবতহান হার না পার, যেগই গীতাহান হার না পার, যেগই পুরাণহান না পার, ঔগই বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতিহানতে কিসাদে হারপেইতইতা? বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতি বুলিয়াহান আহেতাহান। বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতিহান কুংহান? যেহান সত্য ত্রেতা দ্বাপর কলিযুগেত্ত যেহান দরিয়া নেসি ঔহানই আমারহান। আমারহান বুলিয়া এলাকাহানতে কুরাংকারতা? আমারহান বুলিয়া আকহান নেই। আসে ঔহান আমার সনাতন ধর্মত, যেহান আসে ঔহানই রিফর্মেশন অইয়া আমারাং ফৌগ অহেগাতা। গতিকে এ প্রসঙ্গে আমার ইলেকশনর য়ারিত গিয়া, বানানর য়ারিত পড়িয়া, মানস মহাসভা বিরোধীগো, ঔ কার্তিকর লগে আটেরগো। প্রভাতে জগৎমোহন ওঝারে সমালোচনা করলো, বানান না করলো, তার পিএইচডি ঔহান ফেক পিএইচডি। মাতারাতা কুংগই? লক্ষীন্দরর মতো মানু আগই, যেগই সাহিত্যহানর সভাপতিগো বুলতারা। এসাদে পাতল মন্তব্যলো, এসাদে পাতল কথাবার্তালো, হুকাং শৌতাই ডাঙর মানুরে গালানির সুযোগ ঔহান না হংকরে দিও।